ครับ วันนี้ สวัสดีเจ้าปี้น้องต้านผู้ฟังตี้ฮักและเคารพนับถือกู้กู้กู้คนเจ้า คณะสายธาราละครกำเมืองปิ๊กมาแถมแล้วเน่อเจ้า ตางวิทยุล้านนา CM 77 เน่อเจ้า เวลา 11 โมงเถิงเตี้ยงวัน วันอาทิตย์นะเจ้า กู้อาทิตย์ หมู่เฮาก็บ่จากปี้น้องไปไหนนะเจ้า ตี้พักไปพักนึ่งนั้นก็เพราะว่าเฮาใค่หื้อคนรุ่นใหม่เปิ้นแสดงความสามารถของเปิ้นออกอากาศตางวิทยุต่างๆ นะเจ้า บ่าเดี่ยวมีนักล้ำไป แล้วก็มีคนเรียกร้องฮ้องหาว่าคณะสายธาราหายไปไหน ยังอยู่ก็ว่าไปกั๋นแล้ว อยู่เจ้า อยู่กู้คน ตี้มาแสดงกั๋นนี่ก็คนเก่าตังนั้นเลยนะเจ้า หื้อปี้น้องได้คลายเครียด ได้ใค่หัว ฟังละครกำเมือง 1 ชั่วโมงเต๋มๆ เจ้า วิทยุล้านนา CM 77 แล้วเฮาก็จะออกอากาศหื้อปี้น้องได้ฟังนะเจ้า 11 โมงเถิงเตี้ยงวัน กู้อาทิตย์นะเจ้า วันนี้เฮาจะเล่นละครกำเมืองเรื่องกู้อรินะเจ้า มันจะเป๋นอย่างใดนั้นก็ขอเจิญฮับฟังได้แล้วเจ้า โอ้ อี่ป๋า ไปอำเภอมากะอี่ ไปอำเภอนะกะแม่ แม่หยัง แต่งตั๋วป้อหลวงเต๋มยศเนาะ แม่หลวง ก็เอี้ยกะอี่แม่ไปประชุมอะ บ่แต่งตั๋วเต๋มยศได้อย่างใด ก็บ่าเดี่ยวเนี่ย มึงเนี่ยเป๋นกำใหญ่ หยังอี่แม่หยัง มึงเนี่ยมาแต่งตั้งแม่มึงเป๋นผู้จ้วย โห อี่แม่ว่าอี่แม่อายุเต้าใดบ่าเดี่ยวเนี่ยจะเป๋นผู้จ้วย โห เต้าใดบ่สำคัญ มันเกินแล้วแม่ อายุแม่มันเกิน เปิ้นบ่หื้อหรอก คนเฒ่ามาเป๋นผู้จ้วย แล้วหื้อลูกเป๋นแม่หลวงอี้ ก็ได้ลูก มันดีก่ะ แม่มึงปากเป๋นอย่าง ฮะ ปอยังเหรอแม่ ก้าป้อหลวงคนเดียวปอจะอิดปอจะต๋ายเนี่ย ตึงวันนี้นะ แม่มึงนะ มันก๋องขี้เหงื่ออย่างอี่แม่ บ่ใค่เป๋นเต๊อะ แม่มึงทำได้ ทำหยัง แม่ทำหยังได้ ทำเนี่ย เรื่องกฎหมายเนี่ย แม่เฮียนมากะ โห บ่ต้าเฮียน มันตึงฮู้ มันตึงอะหยังหยัง มันตึงมีเนี่ย ตี้แม่มึงเนี่ย ก็จะไปอู้อี่แม่ยัง อู้เถิงไหนอายเถิงหั้น ใผว่าสักเตื้อ มาใค่เป๋นผู้จ้วย โห โอ้ ป้อหลวง เจ้าลาไปต๋ายนี่ ป้อหลวง ไอ้แม่ได้ยินก่อ แม่หลวง ป้อหลวงอย่าได้ เออ ใผอะ ปู่นี่ ขึ้นมาตางบนได้ก่ะ นี่บ่เฮ้ย อันมีไหนอะแม่หลวง นี่ละแม่หลวง ลูกอำเภอ โอ้ สวัสดีครับ เนี่ย นี่แม่ เจ้า แม่หลวงนะ อ๋อ ไอ้ปากะ โอ้ อ้ายใหญ่ ป้อมัน เออ อันนี้ เฮานี่เป๋นป้อไอ้ปา ป้อไอ้ปา เออ มันหน้าเหมือนกั๋น เออ มึงบ่ฮู้จักแหมแล้ว เออ นั่นน่ะ เอาแล้วเข้าห้องผิดกำ เมียมันก็ว่า อันนี้ปู่เบล เออ โอ้ แม่นิด โอ้ย สุมาเต๊อะ อันนี้แม่ของแม่หลวง เออ แม่หลวงนี่ต๋าดีเนาะ โอ้ ดีก่ะ ข้าหูหันละ ลบอย่างคนอันนั้น ก็ใส่แว่นต๋า เออ โอ้ ลูกจะเป๋นผู้จ้วย ก็ยังบ่ฮู้เปิ้นเป๋นเนี่ย ข้าว่าเป๋นเลย อันแม่หลวงไปไหนมาเนี่ย เต็มยศ จะไปอำเภอ โอ้ บ่าเดี่ยวนี้นะ ขอเมตต๋าเวลากับลุงหน่อยเน่อ บ่ได้แล้ว บ่าเดี่ยวนี้อยู่ตวยกั๋นเดี่ยวบ่ได้นี่นะ อย่าให้หัวอย่างนั้น ให้หัวนี่เนาะ อันนี้แม่แก้วนะเนี่ย แม่ของแม่หลวงแก อย่าสวกไปว่าอย่างไรเด้อ ก็แม่นแล้วนะ ก็มาให้อย่างนี้ มันบ่าเดี่ยวนี้คือว่าจีนี้ ไอ้เบี้ยวเนาะ กับเมียมัน ปู่เบี้ยว เออ บ่ใจ้ โอ้ อัน บ่อย่างนั้นเลย เออ แม่บ่ต้องไป ไอ้ปา เออ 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 น่ะ ว่าแม่หลวงตัวเก่า มัน ก่อนฟังว่านะไป กับเมียมัน ตี๋กั๋น 24 ชั่วโมง อ๋อ เฮือนปอจะลุกล่ม ไม่ตี๋หยังแล้วเหรอ บ่ฮู้ ถามว่าผิดกั๋นเรื่องหยัง ยังบ่ได้ตั้งจื้อเรื่องเตื้อว่ะ เออ มันปาตึงปี้ซ้อยกะ เออ ตี๋กั๋น น่ะ น่ะ เอาอี่ป้อไปอยู่ตวยจุค้าขายตี้บ้านใต้ เออ เมื่อค้าขายตี้บ้านนั้น 400,000 นะ ข้าก็ไว้เขาเสีย 389,000 ป๋าย แล้วเอาติดกระเป๋าไว้ 500 เสี้ยงละด่าข้าเป๋นไอ้ง่าวอะ โอ้ ใผด่า อี่ซ้อย เออ เฮาก็บ่ใจ้เนี่ย เฮาเกือบชั่วโมงนึ่งบ่ได้นะ เออ นี่ไง เปิงอะ เมาเหล้า แล้วมาหยังหาแม่หลวง บ่าเดี่ยวนี้จะว่า บ่าเดี่ยวนี้ไอ้เบี้ยวเนาะ กับไอ้ซ้อย เออ ไอ้ปา กับไอ้ซ้อย เอ้ย ผิดหัวกั๋นคราวนี้รุนแรงเนาะ แบ่งครัวเลยอะ ไอ้ปาเอาหัวมากั้นกั๋นเฮือน เออ แล้วยายอยู่คนเดียว แล้วบัดเดี๋ยวนี้คือข้าอยู่กุ้มคันไดหั้น หาว่าป้อคิงๆ เลี้ยง เออ แหมเอาแล้วว่ะ แล้วจะหื้อข้าไปนอนหลอกเข้าเนื้อก็ถึมก็มาเม มาเดี๋ยวนี้จะหื้อแม่หลวงนี่ไปจัดก๋าน ยับประหารชีวิตเลย โอ้ ยับไผ ยับไอ้ปา ยับไอ้ปา ไก่ซ้อย เออ ยับในเรื่องอะหยังอะ ก้าเขาบ่ผ่อบ่ดูแลผม แล้วผิดหัวกั๋น ไปบ่ได้ ลุงเบล โอ้ ลุงเบลฟังนะ บัดเดี๋ยวนี้นะ เรื่องตึงหมดน่ะ ลุงเบลจะเอายับไผผิด มันคือจีนี้นะ บัดเดี๋ยวนี้นะ มันผิดกั๋น มันทำหื้อเดือดร้อนรำคาญจาวบ้าน จาวบ้านต๋ามข้างบ้านนะ เปิ้นก็เดือด ว่าไปผิดหัวกั๋นอย่างนั้นเหลือ ไอ้เบล ไอ้ปาเมาเหล้าเข้าบ้านมา เออ อี่ซ้อยก็ด่าตี๋กั๋นลุ่มลำลุ่มลำ เดิ็กมาดักปิ้งไปกำนะ เออ แล้วก็บอกสักตี 5 นี่เอาบ่ เดือดเจียงกั๋นว่านึ่งข้าว แล้วบัดเดี๋ยวเนี้ยมันลำบากต๋อนนั้นว่า อี่ซ้อยจะออกบ้านก็บ่ได้ ย้อนน่ะ มันก๋ายหน้าบ้านไอ้นั้น เออ เพราะว่ามันแป๋งฮั้วขวางในเฮือน ก๋างเฮือน แล้วไอ้ผัวมันจะไปเข้าห้องน้ำก็เข้าบ่ได้ อี่นั้นล้อมเอาเหีย เออ แล้วบัดเดี๋ยวนี้ผมยิ่งใหญ่เนี่ย เซิกในบ้านอะ ฮะ ก็ยิ่งอย่างใดเรื่องผัวกับเมียนี่นะ ลุงเบลฟังเน่อ เรื่องผัวกับเมียเนี่ยมันตัดสินกั๋นบ่ได้นะ มันเป๋นเรื่องระหว่างของคนสองคนเนาะ เออ ขนาดตังอำเภอนะ เฮาจะไปขอหย่า เออ เปิ้นยังหื้อมาออมชอมกั๋นก่อน เออ เอาเห็นละ แล้วเยียะผมเยียะเนี่ย ผมก็เยียะเนี่ย จะเยียะอย่างใด อี่แม่ว่าจะเยียะอย่างใด ก็หื้อมันไปอู้กั๋นตึง อ่ะ แม่ผู้ช่วยแก้วว่า อุ๊ยมอยก่ะ อุ๊ยมอยเป๋น ผมไปเกี่ยว อุ๊ยซ้อยกับคนเฒ่านะ เปิ้นอยู่บ้านใต้บ่เกี่ยว เออ ก็แม่น ก็ลุงเบลไปอู้หื้ออุ๊ยมอยฟัง เออ ว่า แม่นละ โอ้ เตื้อเปิ้นจะมา เพราะแม่อุ๊ยมอยนั้นเป๋นอุ๊ยซ้อย เหรอ เปิ้นมาไก่เกลี่ย เออ ไก่เกลี่ย เออ คือเป๋นไก่เนาะ เขี่ย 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 เออ มันจะมอง ไปเตื้อ มองมาอู้กั๋น ลุงเบลไปอู้กับญาติเขา ซ้ำเตื้อ อ๋อ ไอ้ปามันก็จะฟังแม่อุ๊ย อี่ซ้อยนี่มันว่าซื่อๆ นี่นะ หันมันนิ่มๆ มันนะ ปากซวกนะ ก็ไอ้ปาขู่มันเหรอ โอ้ มันหมวกเดียวกั๋นนะ ไอ้ปาบ่ใจ้ขู่ ไอ้ปาถามปาดคอมันสองเตื้อได้นะ โอ้ มันลืมเน็ต กับเปิ้ง แล้วบัดเดี๋ยวแม่หลวงก็จัดก๋านบ่ได้ มันมี บ่ได้ มันมีหั้นเตื้อง ไอ้ปาตกต๋าปากนะ โอ้ย อี่ซ้อยลูกดีน่ะ เออ ว่าใด อยู่กับ หาอยู่กับอุ๊ยกับแม่กับป้อหาบ่เกินอย่างจีนี้ ปอเน่อบ่า หาจะอยู่กับจีแถม 20 ปี๋ปอว่ะ เออ ก็น่ะมันครบ 20 ปี๋แล้ว ยังบ่ครบแต่อย่าง ไล่ไปแล้ว กูไล่มึงยังบ่ไป ไอ้ปานะ เรื่องอย่างกูไป ถ้ากูไปแล้วมึงอยู่กับ มึงจะเช่าเมียใหม่ กูถึงไป เออ ก็น่า อีป้อกั๋น ใค่เปลี่ยนนะ เปลี่ยนอะหยัง ใค่เปลี่ยนเป๋นผัวมันเหรอ เพราะมันบ่เอาแล้วลูก ไปมาอู้ แล้วลุงเบลจะไปเลี้ยงมันได้อย่างใด ขนาดไอ้ปายังเอามันบ่อยู่ มาเดี๋ยวนี้ลวดหนามนู่นน่ะ ตี้มันขึงไว้ เอาลวดหนามขึง เข้าหาตี้มาได้นะ ตี้ยัง แล้วเอาส้วมมาไปเอาอย่าง โอ้ มันเอาลวดหนามหวันหมด เอาอี้ หวันหมด ลุงเบล ครับ นอนปึกกะล่างเหีย เขากั้นแป๋งบ้านกั๋น โอ้ จะลองไปปรึกษาคนเฒ่าแล้วก่อน ให้ยายนี่ อีป้อจะเผาแล้วเน่อเฮือนนะ โห บ่ได้เน่อ ฮะ เผาก็ติดคอกนะ โอ้ ไม่ใช่เฮือน ไม่ว่าสักเตื้อ ก็แม่นแล้ว เฮือนใผกระจ้าง ลองเผาก็ติดคอกอะ บ่ได้ แล้วตี้เฮาจี๋จิ๊นยังได้อะ ได้ก่ะ จี๋จิ๊นนี่จี๋ได้ก่ะ บ้านมันเจ้าของดีจี๋ลูก โอ้ เออ อันยินดีชิบหายเด้อ ไปละ อะหยังน่ะ มัน ไปละเด้อ บอกคืออันผู้ช่วยแก้วก่ะ เออ หมวย หมวย นั่นเองแถมแล้ว ไอ้เฒ่าเนี่ยอยากได้ละ โอ้ อู้กั๋นดีๆ กับจะมาหันหน้ากับไอ้เฒ่า ไอ้เฒ่าจ้ะ โอ้ ตึงเบื่อตึงได้กับไอ้พวกนี่นะ นั่น นั่น เนี่ย ยังมาเดี๋ยวเนี่ยฮะ ข้าก็มาดีโล มาดีมาให้กูมาสน อันยังอี่หมวย อ่ะ บ่ฮู้ว่าบาดเฒ่า กูอันนู้นจะได้ มึงอันนู้นจะได้ ก็มึงหันหน้า มึงมันหน้าฮักโล หันหน้ามันหน้าเนี่ย อ๋อ กูเป๋นอีนี่ ฮะ มัน อันนี้จะเจ้าคิดว่า กูหันหน้ามึง มาจุกูไก่หัว มาชอบไอ้เหง้า โอ้ ไผเหง้าวันนี้เนี่ย ก็มึงนั่น น่ะ วันนี้นะ ข้าจะมาอู้นะ พระคุณตั้งสูนี่ตึงบ่ดีเนาะ ก็พระคุณมึงก็บ่ดี โอ้ ไอ้ปาน่ะเป๋นลูกมึง มึงยังบ่สั่ง อีซ้อยก็เป๋นหลานมึงโล มาค้ำอีซ้อย โอ้ บัดนะ ค้ำอีกแล้ว วันนั้นไอ้อีซ้อยเขาเกิดปุ๊บหัวป๊าป๊า มึงบ่สั่งบ่สอนลูกเต้าหลานเหลน โอ้ มันบ่ต้องสอน คนตี้นี่ มันป้อมันง่าวอยู่แล้ว มันเติกไปคนเฒ่ามันยิ่ง ไอ้ ป้อมันก็ง่าวอยู่แล้ว โอ้โห ลูกมันก็เลย ไปลามปามเถิงป้อเถิงแม่เด้อ ก็มันก็ตวยกั๋นหั้นเนาะ เออ อี่ช่วยเนี่ยมันหลานข้าลูก เออ เปิ้นมันง่าว หาลูก เปิ้นมันง่าว โอ้โห มาสาว่า ว่าท้อ ท้อ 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 ย่านี่ มึงเฮ้ย เออ มาตบมาถามอย่างนี้ บัดนี้นี่มันจะติดตบถามนะ บ่ใจ้ปัวหลวงเนอะ ยื้อเป๋นต้นกล้วยจ้ะ บัดเดี๋ยวนี้กูต้องมาหื้ออี่ช่วยปิ๊กมา จะหื้อมันค่ำคืนอยู่ฮะ กันเดี๋ยวว่าเอาไป จะหื้อมันอยู่ห้าค่ำป่าป่า โอ้ ก็ตี้นี่ล้ำเหลือ มันจะต้องสู้ โอ้ เปิ้นถอยบ่ได้ เอาอี้บ่ ย่านี่ไปอยู่ในหำคนไป สาวไทยไม่ถอยเลยล่ะ เออ มึงฮู้ก่อนนะ นะฮะว่านะ เอาคน เอาแหละ เดี๋ยวพอมาเป๋นเมีย มึงว่าตี้ไหน พม่าไทยตะก่อนนะเป๋นยังไง เออ เออ ฮบเสิกกั๋น ไทยชนะเลย มัน บ่าเดี่ยวเนี่ยข้าจะมาปึกษาว่าเฮาจะยี่ใยบ่หื้อเขาผิดกั๋น เอาไอ้ป๊าต๋ายก่อน จะฮู้เรื่อง โอ้ โอ้ คนเฒ่าบ่เอาหยังสักอย่าง อี่ช่วยมานี่แล้ว มันว่าไง สอนมันแล้ว สอนว่าไง มึงบ่จะไม่ยอม โอ้ ก็เดี๋ยวว่าสอนสงบเสิก บ่สงบ อู้กั๋นดีๆ นะ เฮาเป๋น ว่าไอ้เบล ฮะ น่ะ ชิง ข้าจะไปว่าอัน อ้ายละอ่อน ก็นั่นเนาะ แล้วนี่หยัง โอ้ ก็ไม่เหมือนกั๋นนะบ่า นี่หยัง มันบ่สอนลูกมัน เออ ไอ้ป๊าน่ะหากเลี้ยงเหล้า เออ เหล้าใผก็กิ๋นลูก แล้วอี่ช่วยได้เงินมาแต่ใด มันได้ตี้ไหนมา ใผเอาไหนหื้อมัน มันไปฮับจ้าง ครูนะ เป๋นคนนำ โอ้ อี่ช่วยไปฮับจ้างได้วัน 100 200 เข้าร้านเสริมสวยเสี้ยงเป๋น 700-800 มาเอาเงินไหนมา เถิงวันนี้ โอ้ 700-800 อย่างใดอะ เออ ก้ามันเถิงวันนี้ข้าต้นข้าบ่ขายข้าวเขียวเขาจะได้มาห้างเลือด ก็บ่ฮู้อะ บ่ใจ้ได้อยู่ ว่าหยังจะไปเข้าข้างลูกหลานตั๋วเก่ากา ข้าสอนว่าพระคุณเฮานี่จะไปถอย เออ มาตี้นั้นเหรอ เปิงมันได้โซนน่ะ เออ โชว์ โชว์เข้าไป ไอ้หินถูดีก้า บัดเดี๋ยวนี้ โอ้ นี่ มา จะเอาลายใดนี่ ย่ำเห็ดดินที่นก โอ้ เอาให้เนาะ เฒ่านี่ล่ะ เออ อายุ 84 แล้ว เออ เออ ก็เมื่อไอ้เบลนี่นะ มาเต๊อะ โอ้ เอาว่ะ เอา พูดตี๋นดิด อันเนี้ยเดี๋ยวมีเรื่องมีราวขึ้นมาจะหาว่ามาข้ามคนเฒ่าผมว่า ไป โอ้ ก็คนว่าบ้ากั๋นนี่เดี๋ยวมันไล่ยังไง หมูยังหมาเนี่ย โอ้ เฮ้ย เฮ้ย เนี่ยนี่ผีบ้า โอ้ แอบว่าเป๋นไรละ มันจะมาปรึกษาหารือ โอ้ เปิงมาตี้นี่โล ผีบ้านึกว่ากุน เป๋นว่าได้ลูกญิงเป๋นผีบ้าตวยกั๋นนี่ โอ้ วิบากกุนลูกนั้น หมอเมียชอบเฮียเบ้อ เพราะคุณเธอชอบเงินตรา เงินทองตี้หามา หลับหูหลับต๋า เมียเอาไป ขนาดซ่อนในรถ มันฮู้หมดซุกหลืบไหน ตะคืนปื๊นคันใด มันหันใส่ยอกไปเลย อ๋อ บ่าเดี่ยวนี้เป๋นว่าเอาสตางค์ซ่อนขายเนาะ ฮะ บ่าซื่อบ่าสายตวยกั๋นเนาะนี่ สตางค์ป้อของตี้ไหน ก็เดินจูนจังหวะบ่าเดี่ยวนี้เหรอ แหกหักเรื่องเหล้ามา อุ้ย ต๋ายอยู่เนี่ย โอ้ โอ้ ผัวเมาเหล้ามานั่นตี้จะซ่วยหน้าซ่วยต๋า อุ้มผัวไปหื้อนอน เออ กะเดก่อนจะซ่วยแน่ หม้อซ่วยตี๋นหั้น เออ อี่ซ่วย อี่ซ่วย ผัวมึงเน่อ บ่ใจ้ป้อมึงเฮ้ย อู้หยังอู้ดีๆ ป้อฮาบ่มีนะกะ ฮาเถิงอู้ เออ มึงฮาใส่ใผ ฮาใส่คิงนะกะ เออ ดี ดี ฮาใส่ฮายังแควนนะ บ่ฮาใส่คนอื่นแล้วมึงจะเจ็บ เออ เออ เนี่ย ฮาใส่ผัวฮาเนี่ย เอาเกิดไปไว้ ฮะ โห อย่างใดอะ ก็คิงซุบลูกไหนลูกบ่าวมา คิงยังซุบได้ โอ้ย ฮายังมาเถิงบ้านแล้วมาใจ๊เมียกะ เกิบนี่มันจะได้บ่ได้เว้ย เกิบลักบ้านศพมา เออ นั่นกะ ใจ๊ไปแนวนอนในคอกบ่ แล้วประเดี๋ยวนี้บ้านยังมืดทึบมืดทึบเนี่ยฮะ ไฟเปิ้นตัดไปแล้ว เออ ตัด บาดเสียก้าไฟ เออ เอาตังค์ไหนไปเสีย เอาตังค์ไหม โอ้ สตางค์หาได้ก็เอาไปเสียก่ะ ตั๋วเป๋นหัวหน้าครอบครัวไปฮิไปหามาก็หื้อเมียเก็บไว้ จะมา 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 บ้านหลังนี้แถมบ่หมด แถมบ่หมดหื้อเผาขว้างหมดบ่ะ โอ้ แล้วประเดี๋ยวนี้นะ เฮือนหลังนี้ กำก็เผา สองกำก็เผา มึงอยู่เผิกตังใน กูอยู่เผิกตังนอก มึงจะไปมันยุ่งกับกูเน่อ เออ ห้องน้ำมีตังใน ห้ามเข้าแฮเน่อ เอ้ย หาอย่างเหี่ยวจากซี่ก๋างเตินเนี่ยบ่ะ เพราะ เฮ้ย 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 น่ะ เฮ้ย มาเฮ้ย อี่ป้อไปไหน ไปต๋ายไหนไปฮู้ ยามจะป้อหาลูก ขออีนี่ เอาแหละ เอาแหละ เอาอย่างใด เอาอย่างใดฮะ อะไร เอาอย่างใด อะไร ฮะ อะไร เมาเหล้าลูกคนไปเก่งกะฮะกะ อะไร เอาอย่างใด อะไร ฮะ อะไร โอ้ย อะไร จะเอาต๋าปาแมวข้างนี่กะ มากวนเหล้าคว่ำมึงต๋าปามเนาะ อี เออ จ้อยเนาะ กิ๋นมาปอพอ ตัวแหงไปแปะ เอาเปิ้นมากั๋นเนี่ย มาแปะ มันหื้อจะหื้อ เนี่ยมันวอกวอก เอ้ย นะ บัดเดี๋ยวนี้ข้าวเจื้อเหลือหั้นสี่ถังหื้อขาย หาขายข้าวเขียวไปแล้ว เออ แล้วจะเอาไหนมาปลูกแหมปี๋หน้า มาปลูก มันต้องปลูกนาก่อนนา บ่ใจ้นาเฮา นานี่หาเจ้าเปิ้น แล้วจะกิ๋นไหน กิ๋นไหนเจ้ามัน วัดก็มี ตี้ไหนก็มี เปิ้นมีปวยมาไป เออ อู้อย่างอี้นี่น่ะ เป๋นหัวหน้าครอบครัว อะไร อี้กะ โอ้ย อู้อย่างอี้กะ ฮะ ฮะ อารมณ์ขึ้นแล้วเด้อ อะไร จะเอาต๋ายอ้อนวันนี้กะหมอ เออ ฆ่าผัวมันจะติดคุกกี่ปี๋เนี่ย อะ เว้ย ยังกั๋นมาเดี๋ยวนี้ ฮะ เออ โอ้ เจื้อสูนน่ะ เป๋นค่ำปุ๊บกั๋นยังมูยังมา อีจ้อยมึงสิถือศีลยังมาปุ๊บขึ้น ไอ้ป้า มันบ่ดีเหรอ ขายข้าวเขียวบ่ปอ จะขายข้าวเจื้อหื้อมันเหงา บ่ใจ้ มันเหงา มันขาย มันเหงาเจื้อป้อมันก็บ่ได้อะ โอ้โห อีนี่อย่างใดนี่ ว่าเย้มันแน่นเนี่ย มึงด่า มึงนี่บ่ฮู้จักดีสาดีสม มึงด่าแผคน มึง ฮู้กะว่าอันนี้อี่ป้อ อะไร อันนี้ผัวเฮา อะไร เอี้ย โห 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 อันนี้อะหยังตี้มึงเอาบุกซากมองมาจัง เออ อะหยังก็ได้อะ โอ้ ไอ้ป้าเหย ยุบไป ยุบล้อก็ยุบค้อนมาเนี่ย เออ นะ ฮะ ต๋าเขียวไปข้างละ ป้อ มึงนี่มันสวกเจื้อหมาดูนี่ โอ้ อี่ป้อนี่ก็ได้เนาะ กูบ่มีลูกอย่างมึง แล้วกิ๋นข้าวกับใผตึงวันเนี่ย เออ กิ๋นคนเดียว กูปั้นกิ๋นคนเดียวกู มึงมาทำมัน อันคนข้าวนี่ก็ปั้นด้วย เอาเหอะ เอา เอา เอาแล้ว เอาแล้ว ปลาร้า โอ้ ปลาร้า แม่หลวง หน่อยนะ แม่หลวง กูจะไปแจ้งความแม่หลวง ไปเลย กู เขี้ยวกูหายไปสองซี่ กูเอาซี่ 500 แจ้งไปเลย ไปเลย ไปไหนก็ไปเลย บัดนี้ กูรำคาญใคร ถ้าว่าปรับก้าไหมก้าเขี้ยวกูได้แล้ว กูจะมาเอาก้าไอ้ป้าแถม มึงจ๋ำไว้ มึงจ๋ำไว้ ละ ละ เสาหมานี่ก็ ละ เสาเหงาหือ ถ้ากูเอาหัวไปตำใส่เสาแถม กูจะเอาเรื่องมึง มึงจ๋ำไว้ อีซ้อย มึงจ๋ำไว้ แล้วก็กิ้งลงคันไดเหียเนอะ เฮ้ย มันต๋ายเหีย อ้าว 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 อันนี้สารวัตรเน่อ สารวัตรแม่หลวงเน่อ เฮ้ย มาเห่ามาหมูจักอะ อ้าว ใผเป๋นเจ้าของหมาเอามา เออ อะหยังน่ะ ใผมา แม่แก้ว แม่ของแม่หลวงจ๋ำปา เออ แม่แก้วมาอะหยัง สารวัตร สารวัตรอะหยังเป๋นเนี่ย สารวัตรแม่หลวงหัว เออ สารวัตรอันนั้นเปิ้นกำนัน เออ แม่หลวงเปิ้นฮ้องกับฮ้องผู้จ้วยแก แม่หลวงก็ได้ เป๋นได้เหมือนกั๋น โอ้ นี่หยังจะไปไหนไปเดี๋ยวนี้ แล้วบัดเดี๋ยวนี้มาสำรวจความสงบ ความสงบบ้านเจ้าเนี่ยสงบตี้สุดอะ เป๋นจะใด อะหยังลัวเละบ่ลกเสี้ยง ไอ้ผัวบ่ลวกนะ ฮะ ผัวก็ได้บ่ลวกตึงหมู่ เออ ไปยังใหญ่บ่ลวก เขาบ่ฮักบ้านฮักจองนะ เมาเหล้ามาเตะ พ่องพ่องบุกพ่องอะหยังพ่องก็มีอะ เสาต้นนั้นยังแรงมายังเซิงบ่ต้องโตเหรอ ก็ป้อผัวเขากะง่าวง่าวเอาหัวไปโจนใส่เสาอะ เออ เออ แล้วไม่น่าเหียปูนั่น ไปตี้ไหนตี้บ่าวบัว ปูเบลไหน เออ เออ แล้วก็ยังใหญ่น่ะลวดหนามอย่าแล้วเอาไปเคิงอย่างก๋างเฮือนนะ ไปคล้องใส่ เขาละกั๋นแล้วนะเดี๋ยวนี้ มาปักแข้งปักขาเป๋นบาดพยัคฆ์เหีย ละละแบ่งเขตแบ่งกลุ่ม เออ เฮือนนี่เผิกตังในเขาเอา ตังห้องน้ำส้วมเขาเอา แล้วตังนอกนี่ผัวเขาอยู่ เออ แล้วก็อยู่ข้างหลัง เตาไฟ ฮะ เตาไฟไม่ได้เขาอะ เออ มันได้กิ๋นอะ มันไปซอกกิ๋นคนเดียวมันว่ะ แล้วมันนอนไหนอะ นอนเต๋อนั่นกะ เออ แล้วปูเบลเหรอ เบลนอนข้างล่าง โอ้โห ป้อผัวบ่เกี่ยว บ่ใจ้ป้อเฮาเลยแม่ อีน้อย บ่าเดี่ยวนี้นะ ทางก๋านเปิ้นสั่งมาว่า โอ้ ว่าใหญ่ ต้องสามัคคี ก็เขาบ่สามัคคีกับเฮาอะ ก็เฮาจะไปยุ่งกับเขากะ โอ้ อีแม่สั่งไว้ ว่าใหญ่ จะไปยอม โอ้ เออ เฮ้ย แม่อุ๊ยมึงอะ เออ เออ นั่นเต๊อะ ก็เฮาเป๋นแม่ญิงคนเดียว เฮามาอยู่กับเขาเนี่ย จะไปยอม จะไปง้มหัวกับเขา ใจ๋ลำไป เออ แข่งเขาพ่องเนี่ย ด่ากั๋นติ๊กๆ ก็มันแข่งมา เฮาก็แข่งไปอะกะ เออ น่ะ มันมีคนไปแจ้ง แจ้งแม่หลวง จะไป แจ้งแม่หลวง แม่หลวงมาอยู่กับแม่แก้ว จะไปอำเภอ แม่แก้วเลยฮับแจ้ง เออ ขอจ้วยเหลือหน่อยเต๊อะ บ้านนั้นน่ะ ผลปี้สีนัง เมื่อคืนหลับอยู่ดีๆ อะ บุบกั๋นหอเฮือนล่ม ล่ม บ่ได้หลับ บุบได้อย่างใดอะ มันมาเยี่ยวบนหัวโจกๆ อะ โอ้ ก็ว่าอย่างไรเขาแป้นมานี่ เอปอดเท่าไปว่าเยี่ยว ไอ้ป้า ไอ้ป้าน่ะ เออ ก็ หาว่า นักอะ เกิดช่วงไว้หลุยแล้วหาเยี่ยวเนี่ย ว่า เออ น่ะ บ่ดีเน่อ บ่าเดี่ยวนี้นะ ขอร้อง เปิ้นสงบกั๋นหมด แล้วเปิ้นพัฒนากั๋นเน่อ บ้านเมืองบ่าเดี่ยวนี้นะ ถ้าแม่แก้วจะมาขอร้อง ต้องขอร้องเขาสองคนตวย บ่ใจ้ว่าขอร้องเจ้าคนเดียว ก็บ่าเดี่ยวนี้เมื่อใดจะปะเขา มันเมื่อเจ๊าอะ เมื่อเจ๊า เมื่ออ้ายกับเมื่อตอน ถ้าเมื่อเจ๊าเขายุบบ่ลุกแล้วนะ เมื่อตอน เมื่อใค่ตื่นอะ เออ อันแม่แก้วก็จะไปสอดส่องตังหมู่บ้านในนี่ เจ้า มีโฮงเหล้าหลายตี้นะ เออ เนี่ย เขาว่า กิ๋นแล้วก็ตี๋หัวกั๋น สงสัยพ่อผัว มันแม่หลวงนี่ เมาเหล้าพวก บ่มีเวลา ก๋านเปิ้นนักเนาะ เออ แล้วก็แก้วนี่สารวัตรนี่ไปเซาะ เนี่ยแม่แก้ว บ่ใจ้ว่าเจ้าอวดฮู้นะ เปิ้นฮ้องว่าผู้จ้วยผู้ใหญ่บ้าน เออ ผู้จ้วยบ่เป๋น มันบ่เอา เป๋นสารวัตร เป๋นสารวัตร สารวัตรเปิ้นเป๋นลูกน้องกำนันเปิ้นลอ ก็แม่นแล้วนะ หมู่เดียวกั๋นแล้วลูก กำนันดึงแม่แก้วนี่หมู่เดียวกั๋นแล้ว ปะกั๋นไหนเนี่ย ต๋ามใจ๋ ต๋ามใจ๋ โอ้ สารวัตรกับสารวัตร มาเซ่ เออ อันนี้เน่อ นี่เป๋นห่วงไปหาเฮานะ จะไปเซาะ หาไอ้ป้า เออ ดึงปู่เบล เออ สั่งสอนเขาก็ ปะไหนก็จะอู้เขาหั้นนะ เฮานี่เฮาตึงลวกแล้วนะ มาถ้ามานี้นะ เออ แล้วก็ ดี ผัวเฮาพวกบ่ลวก แม่ไป เออ สั่งสอนเขาด้วย จะไป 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 เห็นดีอะ รอเหล้าเอาเข้าปากมันหายากฟั่งมับลื่น รสชาติมันขมขื่น เอาบัดตื่นแก้มทันที มีเงินยอกเหล้าแดงของแปงๆ อร่อยดี เงินหมดอดทุกที อู้ดีๆ แปะเปิ้นมา อ๋อ อยู่นี่เองเหรอ ฮะ อ๋อ ไอ้ตั๋วดีลูกนี่ โอ้ ใคร นี่ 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 อะหยังเนี่ย ไปเอา ฮู้จัก อะไร อะไร ไปเอากระบองมาจี้หัวกั๋นเนี่ยนะ เออ โอ้ ฮู้จักหรือเปล่า โอ้ อะหยังนี่ ฮะ ใคร ยังไง แม่แก้วนิล แล้วเนี่ยหยังมาเดี๋ยวเนี่ย ไม่ให้หัวเราะทำไมอะนะ โอ้ ฮะ เอาอีกละ อันเนี้ยมาแต่งตั๋วอย่างนั้น อันเนี้ย เออ เนี่ย สารวัตร โอ้ แม่หลวงจะปา เฮาก็นึกว่า เฮาก็นึกว่าอันนายอ้ายบ่ใจ้กะ อะไรเป๋นนายอ้าย ฮะ เมื่อกี้อย่าเอาเกิกอกมาใส่แล้วมาใส่สูท บ่ฮู้จักสิส่ำสิสูง โอ้ เฮ้ย เอาเห็นแล้วเฮ้ย อันนี้นี่ตรวจตรา โอ้ ความสงบในหมู่บ้าน นั่น ไม่ให้กิ๋นเหล้าเฮฮาอย่างนี้ ผิด โอ้ โอ้ ผิดกฎหมายหลายข้อ กิ๋นเหล้าผมก็บ่ใจ้ไปลุงลังใผลูก ผมก็นั่งก๊อกๆ บ่ตื่นเนี่ย ไปเดือดร้อนอย่างใผ มันเสียเศรษฐกิจ โอ้ เศรษฐกิจ ผมจะเอาเงินป้ามากิ๋นลูก บ่ใจ้ มันบ่ไปฮีหา โอ้ ฮีหา บ่ฮีหา บ่เกี่ยวหยังกับป้า แปะกิ๋นเปิ้นเนี่ย โอ้ มันเสีย แปะ บ่แปะ มันก็เรื่องของผมอะ ป้าบ่เกี่ยวหยัง คนขายนี่บ่มีตื้นหมุน โอ้ นั่น โอ้ ป้านี่ผีบ้ากั๋น แล้วพวกสูเนี่ย เออ มีเงินซื้อสดไปก็ดี อันนี้ไปแปะกิ๋นหั้นกิ๋นนี่ บ่ใจ้ บ่ใจ้ ป้าฟังก่อน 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 เศรษฐกิจ อย่างอี้นี่ป้าไปคุกคามสิทธิมนุษยชนเน่อ ป้าเข้าใจ๋ก่อ ป้านี่เป๋นคนต้องก๋านความสงบ ก็สงบก็ไปอยู่ตี้บ้านลุงลังกะ ในหมู่บ้านนี้ อุ๊ย ป้านี่เป๋นคนสอดส่อง นั่น ใผลุงลังตี้ไหน โอ้ ป้าไป ใผละกั๋นตี้ไหน แบ่งเฮือนกั๋นตี้ไหน อ๋อ เอาเหล็กลวดมาขึงเฮือน โอ้ โอ้ อันนั้นเฮือนเฮาเหรอป้า ป้าอู้อี้หมายความว่าไง อย่างอี้มันแบ่งแยกนี่ โอ้ ก็แบ่งแยก ก็แบ่งแยกครอบครัวผมอะ ไปเกี่ยวหยังกับป้า ป้าคนอื่นไปเกี่ยวหยัง บ่ได้ ป้านี่เป๋นคนฮักษา เอาอี้กั๋นแล้วกั๋นมา คือผมไปเป๋นผัวแม่หลวงป๋าบ่ อ้าว ปุโธ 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 บ่ห้าเนาะ เปิ้นเป๋นคนมียศมีเกียรติ มียศมีเกียรติกับแม่มันอย่างเงี้ย มึงทำไมกุ้มกั๋นได้นี่วะ โอ้โห โอ้โห เออ โอ้ เอาละ มันจะอามลามปามไป เออ เอื้อม ตายละ ฟ้ามึงเฮ้ย แต่ก่อนแต่หลังมาจาวบ้านก็นับถือ เออ กูนี่นะ เป๋นสารวัตร ก็ฮู้แล้วจะไปว่ายั่วอย่างแล้วเหรอฮะ บ่ได้เป๋นเจ้าคณะตำบล โอ้ เอาละ ฮู้แล้วเว้ย เป๋นผีบ้าแล้วนู่นน่ะ เอ้า แม่หลวงป๋ามีไหน มันยังบ่ผ่อบ่ก้อยแม่พ่อนะฮะ อุ้ย โอ้ ไอ้ป๋า คิงจะไปลามปามแม่หลวงบ่ได้เน่อ ก็แม่หลวงกับแม่ของตั๋วเก่าของปัญญาอย่างอี้ ปัญญาหื้อเสียจื้อเสียง ไปเสียจื้อจะได อุ้ย เปิ้นก็แต่งตั้งมาแล้ว แต่งตั้งใผ แต่งหื้อแม่ตั๋วเก่าเนี่ยเป๋นน่ะ โอ้ ต๋ายละ ต๋ายละ จาวบ้านตึง 500-600 คนลงคะแนนหื้อ เป๋นว่าแม่เอามาเป๋นหมาฮ้อยหมาน้อยเหรอ มันน้อยตี้ไหนวะนะ ฮะ ตึงวันนี้นะ แม่แก้วเนี่ยเป๋นคนหาเสียง โอ้ หื้อแม่หลวงป๋า จะไปว่าอย่างอั้น เกิบก็หายไปสามกู้ โอ้ ต๋ายแล้วเฮ้ย หาเอาละ ขึ้นเฮือนไป โอ้ เจ้าของบ้าน เออ แม่หลวงป๋า ก่อนเนี่ยเปิ้นอุตส่าห์ไว้เนื้อเจื้อใจ๋ เปิ้นก็เลือก แล้วก็ทีนี้อันแม่หลวงเปิ้นก็เป๋นคนมีหน้ามีต๋า หน้าต๋าจะดีจะงาม แล้วก็แม่ตั๋วเก่าเขาไปเยียะลุงลังอะ โอ้ บ้าน มันแบ่งเบา แบ่งเบา มันบ่ใจ้แบ่งเบานะ จะมาเตื้อมหนักเฮือนก่อนกั๋นน่ะ โอ้ ไอ้ว่าเฉพาะถ้าแต่งตั๋วอย่างตำรวจอันนายอายวะ ไอ้ป๋า คิงนี่ก็อู้จะหลวกลูก โอ้ เฮาคนหลวกลูก คิงยังบ่หลวก โอ้ เฮามาได้เมียง่าวไปได้ โอ้ ถ้าเฮาได้เมียหลวง โอ้ ยังได้แม่หลวงป๋าเนี่ย โอ้ ละเนี่ยหันแหมเป๋นแม่อุ๊ยอีซ้อย เออ ย่ำมอย เนี่ยว่าซื่อเนี่ย แม่หลวงป๋าเมื่อใดไปเอาผัว แม่หลวงไม่ต้องการ โอ้ แจ้ ถ้าเปิ้นใค่ได้บอกนะ แม่หลวงมีพร้อมแล้ว โอ้ ไปพร้อมอย่าผัวบ่มี บ่มีลูกแล้ว เอาหยังมาสืบ บ่เกี่ยวกั๋น ว่าจะปราบปราม เนี่ย ถ้าว่าแม่หลวงป๋ามีลูกนะ ป้าก็จะสบาย ได้เลี้ยงหลาน บ่ต้องไปตะลอนตะลอน บ่เกี่ยวกั๋น อันนี้สองคนแม่ลูก จะออกปราบ ขนาดเปิ้นเป๋นตำรวจ ว่าเป๋นทหาร เปิ้นยังปราบบ่ได้ ป่วยไปต๋ามกระแสกับป้าเอ้ย บ่ได้ เนี่ยเกี้ยวจะปราบ โอ้ ไป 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 จะไปไหนก็ไปนะ ผมจะนั่งกิ๋นเหล้า ผมจะอยู่คนเดียวผมนี่ บ่าเดี๋ยวนี้เจ้าของร้านนี่ไปกระซิบ กระซิบหยัง เอาไว้ละ ก๊าขายนี่เศรษฐกิจตก บ่มีทุน คนมาแปะกิ๋น มีกระเซ็นบัญชี ก็เจ้ามันหยังบ่ ป้าใค่ก็เศรษฐกิจดี ป้าจ่ายตังค์หื้อก่ะ บ่แม่นใดอะ มันจะหื้อ บ่ฮู้ เออ บ่ บ่เป๋นไร ของมันง่าวหื้อแปะ เอาละนะ เอาละนะ ขอไปต่อไปนี้อย่าไปทำ เออ อย่าไปทำ เออ ไปเถอะนะ น่าจะเยียะได้ มันได้หัวหนึ่ง จะไปทำวะ เนี่ย ถ้าป้ามาอู้นะ เจื้อ แต่ถ้าหื้อแม่หลวงจ๋ำป๋ามาอู้ เขาเจื้อกั๋น โอ้ อันนั้นเปิ้นอยู่บ้าน อันนั้นบัดถ้าอู้แค่ยิ้มมาได้ เขาก็เจื้อละเนาะ ไปอยู่บ้าน ใผมีทุกข์ร้อน ไปร้องทุกข์ เดี๋ยวว่างๆ บอกแม่หลวง ป๋า ปู่เบลเกยไปร้องกำละ ฮะ แม่หลวงหื้อโอวาทมา เออ วันหน้าก็ไป ไปตบบ่าภาพกับ เนี่ย อย่างเนี้ย มัวอย่างเมือไปฆ่ากับว่า แม่หลวงหื้อโอวาทว่า ผัวเมียนี่ คนอื่นบ่เกี่ยว เออ ไปได้เลย เอากั๋นเลย บุกกั๋นเลย เออ นั่น ก็มาห้องอย่างนั้นลูก ไป ไป ผมจะกิ๋นเหล้าป้า ผมจะไปไม่ยุ่งกับผมละ โอ้ ไอ้พวกนี้ เฮ้ย ใค่มันเกิบอกขำเป้อเนาะ ก็เป๋นต๋ามมันน่ะ อ้อ อุ้ยหลับอยู่อะ ตบผ้าไป อ้อ ก็อุ๊ยไปว่าหยังหื้อเปิ้น เปิ้นเถิงตบบ่าภาพใส่อุ๊ย ไปว่าจะใดก็อุ๊ยสะดุ้งอะ เออ ว่าไอ้ง่าวไอ้ควายเอียกอะ เจ้าฮู้ละ เพราะอะหยัง เพราะว่าเจ้าเนี่ยเป๋นคนใจ๊ลุงเบลไป ว่าหื้อไปหาแม่อุ๊ยมอย ไปอู้เรื่องไอ้ป๋ากับปี้ซ้อยเนี่ย ผิดหัวกั๋นตึงวัน แล้วมันก็ลามมาเถิงป้อผัว คือป้อเบล เจ้าก็บอกว่าไปปรึกษาแม่อุ๊ยมอยผ่อลอ ว่าจะเยียะอย่างใด หาหนตางอย่างใดดี เถิงจะหื้อสองคนเนี่ยปองดองกั๋นได้ ป้อเบลต๋อนออกจากเจ้าบ้านเจ้าไปนี่นะ บ่มีเน่ออย่างอั้นนะ ป้อเบลก็เป๋นคนดีคนนึ่งเหมือนกั๋น โอ้ บ่ถ้าเข้าข้างมันเนาะ แม่หลวง บ่ใจ้ บ่ใจ้ว่าเจ้าเข้าข้าง ไอ้ป๋าไปกิ๋นเหล้า ปุ้น เหนือปุ้น แปะปุ้นน่ะ เออ เจ้าของบ้านน่ะ เปิ้นเสียใจ๋ว่าบ่มีตุ๊นน่ะ มาแปะกิ๋นแล้วบ่จ่าย เจ้า แม่แก้วไปว่าใส่ลูก ว่าใส่ใผ ว่าไอ้ป๋า ไปว่าใดหื้อเปิ้น ไอ้นี่ บ่ฮู้ว่ามันว่าไอ้นี่มันบ่ดี เสียสกิจ แม่แก้วนี่ก็เป๋นสารวัตร แม่หลวงเนี่ย มากวดความเรียบร้อยเนี่ย อ๋อ อั้น มาหันเมือเขานี่ทำความบ่เดือดร้อนสงบ บ่สงบในหมู่บ้านนี่บ่ได้ เจ้า ไอ้ป๋าก็งอมใส่แม่แก้ว บ่มาอู้หื้อแม่หลวงกะ เออ บ่อู้ลอ โอ้ อย่างอั้น เป๋นว่าอี่แม่ไปแผวปู๊นกะ ไปแผวบ้านเหนือปู๊นแน่ โอ้ เจ้าบ่ฮู้เรื่องเน่อ เรื่องนี้ เพราะบ่ได้ใจ๊แม่แก้วไป เปิ้นว่าเปิ้นสอดส่อง ไปสอดส่องได้อย่างใด เจ้าเป๋นแม่หลวง เจ้าต้องดูแลจาวบ้าน บ่ใจ้หื้อแม่เจ้าไปดูแล ก็ว่าหันแม่แก้วไปด่าบ่าป๋า บ่าป๋าก็เถียงนักอะ บ่าไปเติมมาตกฟากสักกำอะ อุ๊ยหันนะ เอาอย่างอี้ บ่าเดี่ยวนี้ระหว่างเรื่องแม่อุ๊ยมอยกับป้อเบลเนี่ยจะเอาอย่างใด ขอยับบ่าเบล ขอไปยับมันได้อย่างใด ก็บ่ได้ไปตบไปตี๋ บ่ใจ้ ฐานครู อ๋อ ครูอุ๊ยมอย ผู้เฒ่า เสียขวัญนะ บ่าเดี่ยวเนี่ย สันยงยงเนี่ย อ๋อ แล้วก็แม่อุ๊ยมอยด่าลุงเบลเหรอ แล้วเกิดว่าลุงเบลเปิ้นฮ้องขึ้นมาพ่องเหรอ ได้แม่อุ๊ยมอยจะ มันจ๋ำเป๋นได้ด่าลูก มันเยียะหื้อเฮาอะ เจ้าว่านะ ตางตี้ดีนะ แม่อุ๊ยกับป้อเบลเนี่ยควรจะบินหน้าเข้าหากั๋น อู้กั๋น ตกลง บินหน้าบ่ได้อะ บินหน้าบ่ได้อะ บินมามันก็ด่าอุ๊ยละ อุ๊ยก็ด่ามันละกะ โอ้ บ่ได้กำแล้วละ บินหน้าเต้าบ่ได้อะ แม่อุ๊ย แม่อุ๊ยก็อายุป่านนี้แล้วเนาะ เจ้าก็ละอ่อน แต่ว่าวันซืนนี่ ไหนๆ แม่เขาก็เข้าวัดเข้าวาแล้ว ควรจะหันหน้าเข้าหากั๋น ปึกษากั๋น ว่าจะหื้อลูกนะออมชอมกั๋น อยู่กิ๋นกั๋นอย่างใดเถิงจะม่วน บ่ต้องเดือดร้อนเถิงจาวบ้าน บ่ใจ้ว่ามาผิดมาเถียงกั๋น ด่ากั๋นเป๋นมึงเป๋นกู อี้มันก็บ่ใค่เหมาะเนาะ เจ้าก็ใค่หื้อลูกบ้านเจ้าน่ะ บ่าเดี่ยวนี้ ขอแม่หลวงยึดเฮือนหื้อกำ ยึดเฮือนใผ ยึดเฮือนไอ้ป๋านะ เอามาหื้ออุ๊ย โอ้ แล้วมันเป๋นเฮือนใผเฮือนเก๊านั้น กำหมดทีก็เป๋นเฮือนไอ้เบลนั่นเนาะ เออ แล้วไปยึดของเปิ้นมาอย่างใด มันบ่ดีลูก เขาอยู่บ่สงบอะ โอ้ เปิ้นบ่ได้เอามาจ๋ำนองจ๋ำนำเฮา เฮาไปยึดของเปิ้นได้อย่างใด เอ๊ะ น่าได้ดีนะฮะ โอ้ เป๋นว่าแม่อุ๊ยมอยนี่จะเอาเรื่องป้อเบลจ๋นได้อี้เต๊อะเนาะ จะไล่มันนะ บ่ไล่ บ่ไล่ บ้านเดียวกั๋นไปเยียะอย่างอั้นมันบ่ถูก มันจะไล่ไปอยู่หมู่ 7 อะ เอาอี้ แม่อุ๊ยมอยนี่ต้องไปตกลงกับแม่แก้วเนาะ เพราะแม่แก้วเปิ้นว่าเปิ้นเป๋นผู้ช่วย อาจจะตกลงกั๋นได้ เอาอี้บ่ อู้กั๋นสองคนบ่ ตกลงอย่างใดอะ เอาตกลงกั๋นว่าจะเอาอย่างใดอะ ก็ต้องปรึกษาแม่แก้วปู้น เถิงจะฮู้เรื่อง โอ้ย หนักแก้วไล่เนาะ น่ะ จะไล่ไปอยู่หมู่ 7 หางไปเหี่ยวหั้น แล้วใผจะหื้ออยู่ ขนาดหมู่ 4 ยังอยู่บ่ได้ แล้วอย่าไปอยู่หมู่ 7 แล้วใผจะหื้ออยู่วะ ก็ไปฮู้วะ คนมันบ่ดี ไล่ไปก็ไก๋ๆ หิ้มป่าเหี่ยวหั้นแหละ โอ้ ป่าเหี่ยวเปิ้นก็มีคนอยู่ บ่ใจ้ป่าเหี่ยวบ่าเดี่ยว บ่ใจ้เหมือนป่าเหี่ยวแต่ก่อนเน่อ ถ้าต๋ายแล้วก็ลากเข้าหั้นเหีย มันก็แล้วไป มันอู้ง่ายอะ แม่อุ๊ยอะ เอาเยียะ ฮ้องเขามาอู้ เอาเนาะ เอาไอ้ป๋า ปี้ซ้อย มาหมด ลุงเบล มาหมด ไอ้ป๋า ไอ้เบลเนาะ อีซ้อยเนาะ เจ้า มาหมด มา เออ เดี๋ยวอุ๊ยจะไปบอก มา มา กิ๋นข้าวเน่อ เก่ง อ่ะ ขวายนั่นแหละ จอผักกาด ขาดนี่คือขาดมีอยู่ กิ๋นสักที ทอดปลาทูหั้นลูก วันนี้ได้ยินข่าวว่าวัดเปิ้นจะมีก๋านพัฒนา อี่ป้อว่าไปวัดกำ เออ เปิง เปิง อี่ป้อน่ะเข้าวัดเข้าวาได้ละ ใจ้เนาะ เข้าตอนได้ยินว่าเปิ้นเลี้ยงขนมเส้น เออ ปากประจูวัดเลย ยอกหันไปเลย ไปพวก อ๋อ ชุมนุมกั๋นบ่ ไอ้พวกนี้ นั่น เฮ้อ นั่น นั่น หยังหยังหมอ มึงนี่ก็ได้เลย อี่ซ้อย เฮ้ย หยังหยังหมอ ไปสามัคคีกับเขาเนี่ยหยัง โอ้ มันบ่าเดี่ยวนี้มันกิ๋นข้าวงายอยู่ มันก็ฮ้องกั๋นกิ๋นข้าวบ่ได้ อุ๊ย หยัง กิ๋นคนตี้คนตางมันบ่ได้ กับประชุมหัวกั๋นยังไง ก็เปิ้นอยู่ตวยกั๋นนี่ดีแล้ว ไปปะเตครอบในครัวไปหยังน่ะ ปะเตหยัง แม่หลวงจับมา โอ้ แม่หลวงไปเกี่ยวหยัง หยัง ไปฮ้องไป ไปฮ้องไป ฮ้องไปหยัง ฮ้องไปบ้านแม่หลวง เมื่อใด บ่าเดี่ยวนี้ เอ้า ก็ข้าวงายยังบ่ได้กิ๋น ยังบ่ได้กิ๋นข้าวงายเตื้อ ฮ้องไป ไปตึงหมดนี่ แล้วอุ๊ยไปยุ่งหยังกับเปิ้นน่ะ สามคนเนี่ย โอ้ สามคนเนี่ย เชือกหยัง ไปเชือกอะหยัง เนี่ย ฐานะเป๋นอุ๊ยอี่ซ้อยอะ เออ ฮู้แล้ว บ่ทันประกาศ บ่ฮู้หมด แล้ววันนั้นไอ้เบลตบบ่พับ ไปบอก โอ้ บ่าเดี่ยวนี้ไปเซาะเปิ้นเนาะ ไปเซาะ ไป ไปเซาะแม่หลวงว่าอย่างนั้นอย่างอี้ ไปร้องทุกข์ อ๋อ เนี่ย อุ๊ย เจ้าว่านะ อุ๊ย แต่ว่าดีนะ เนี่ย บ่ได้ อันไหนๆ เจ้าก็มาอยู่กับเปิ้นนี่เมินแล้วเนาะ ก็ว่าเมื่อเขาอู้ดี เฮาก็อย่าดีเอี้ย ลวกแต๊มึงนี่ บ่าเดี่ยวนี้จะเอาไปบ้านแม่หลวง เอ๊ะ ก็อย่างใดเนี่ยฮะ แม่หลวงใจ๊หื้อมา ว่าเจ้าของ ตก เออ ไปตกลงกั๋น เอาอี้ ไอ้ป๋ากับอี่ป้อเบี้ยว ปากั๋นไปกิ๋นข้าวน้ำข้าวไง แล้วไปเดี๋ยวเฮาจะกิ๋นข้าวกิ๋นน้ำก่อน เอาไปบ้านแม่หลวงก่อน ไป ไปอยู่หน้าบ้านรอ ป๋ารอ แต่ถ้าเอาไปจ๋นได้ โอ้โห แม่หลวงว่าเอามาจ๋นได้ เนี่ยนี่มัน อุ๊ย ก็เกินไปอะ ฮะ ว่าจะ โชว์มัน มันได้ก็บ่สงบสักเตื้อ ก็ว่าบ่สงบอย่างนั้นน่ะ ก็ว่านั่งอู้กั๋นจะเดียว อุ้ย เข้าบ้านมาลุงลังล่ะ ก็กำสั่งแม่หลวงอะ อ้อ แม่หลวงบ่ใจ้ว่าอะหยังล้ำเหลือ เปิ้นก็บอกว่า อ้าว เฮาบ่ใจ้ว่าไปนี่หยังใผฮู้ บ่ใจ้ฝ่าฝืนนะ โอ้ เปิ้นอยู่กั๋นจะดี ลูกเดี๋ยวลูกเมามา อู้ เอาใส่ซา เปิ้นว่าบัดเดี๋ยวนี้มันแตกแยก ไป ไปแตกแยกไผ ไปเคิงเจื้อก เออ บัดนี้นี่ออกเส้นละ เหลือสองเส้นอยู่ ดีมาหน่อยแล้ว อุ๊ย ดีมาหน่อยแล้ว ดีมาหน่อย ยังมาเตื้อเตื้อ คือมันดีแต๊ๆ เอาหลายๆ อย่าง วัดก็จะมีงาน แล้วคนจาวบ้านก็บ่สามัคคี เออ ตุ๊เจ้าก็อยู่บ่ม่วน คนเฒ่าก็สลิด เออ แต่ว่านี่ก็ตุ๊เจ้าก็เป่ากำแล้ว เออ ตี้ล้ำเหลือเฮาอยู่บ่ได้หรอก เออ ไปห้วยน้ำฮากเลยน่ะ คนเฒ่าอย่างอ้ากะ ตุ๊เจ้าอยู่บ่ได้อะ เฮาก็ไปวัดโลด ไปก็ไปบ่ได้อะ อุ๊ย ก็เดี๋ยวจะไป เอา ก็ไป ไปบ้านแม่หลวง ไปสามคนเนี่ย ไอ้พวกเนี่ย อุ๊ย จะรอดไปวัดอย่า บ่ไป ไปบ้านแม่หลวง ไปให้ก๋าน วัดไป ไปบ้านแม่หลวง บ่ได้ให้ปูนวิบากนะ มาละ แม่หลวงมาละ อันหยังกั๋นล้ำเหลือเนี่ย มาหมดตึงสาม ข้าวงายพวกบ่ได้กิ๋นอะ โอ้ แม่หลวงมีหยังก็อู้กั๋นดีๆ ก็ได้ลูก บ่ใจ้ ไอ้ป๋า แม่อุ๊ยม้อย เปิ้นมาบอกว่าป้ออุ๊ยเบี้ยวไปตกบ่าผาบบ้านเปิ้น โอ้ เจ้าก็ว่าเป๋นธรรมดาตี้อุ๊ยไปด่าเปิ้น ก็ว่าบ่ได้ด่า ป้อเบี้ยวไปตกบ่าผาบ คือเรื่องของเรื่องมันเป๋นจิ่นนี้นะแม่หลวง วันนั้นไปเนาะ ตี้มาหาแม่หลวงนี่เนาะ เจ้า แม่แก้วก็ว่าลงไปอู้กั๋นโล ว่าปรึกษากั๋น แม่ม้วยเปิ้นคนเปิ้นเฒ่าแก่ ซ้ำซะเข้าบ้านเนี่ยว่าตี๋นเนี่ยบ่ตันย่ำประตู๋หื้ออันบ้านเตื้อนะ ด่าน่ะมาแล้วบ่อายง่าวอี้หว่า มันคนเฒ่านี่ก็ปอแฮงนะ คนใดก็ได้นะ แล้วเฮาก็บ่ใจ้นี่ แล้วว่ามึงมันตึงเซอลามปามอันอี่ป้อไปตี้เดียว แล้วเฮาไปปรึกษาหารือหยังกะ ฮะ แล้วบ่ทำแล้ว เอามีดจี้หน้าอี่ป้ออย่างเนี้ย มีดงกแถบๆ อะ ปุโธ่ เฮาก็ว่า โอ้ อย่างอี้ล้ำเหลือก็เป๋นป้อจายนี่เหลียว เขามึงน่ะ มึงจะเอากูกะวะ เฮาก็บ่ได้ไปนี่หยัง คือมันแล้วไปนี่หยังมาอย่างนี้ แต๊กะแม่อุ๊ยม้อย เบา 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 เออ เบา อู้ไหนมาเฮาแป๋งดีใส่ตั๋ว อู้อะหยังเฮามันไม่สัมภาระ เออ บ่สัมภาระพะโล้อย่างเจ้าอย่างอะ เนี่ยนี่นะ อู้ซื่อนะ คนเฒ่ามาอยู่ต๋ามเฒ่านี่ น่ะ น่ะ ส่องหน้าแม่หลวง ส่องหน้าไหนก็จั่งนั่น มาด่าเปิ้นแหมหน้านี่หน้านี่นี่ ก็ขนาดว่าแต่เจ๊าน่ะอู้กั๋นว่า เออ จะอู้กั๋นลูกส่งกั๋นปอน่ะ เดี๋ยวนี้ว่าจะสั่งสอนไอ้ปากับอี่ซ้อย เออ ให้เข้าบ้านมาอยู่หาป้อเฒ่ามึงอย่างนี้ สุมหัวกั๋นยังบ่ากิ๋นข้าวคนตี้ ไป วันนี้เปิ้นแม่หลวงฮ้อง ต้องไปวันนี้ มันอย่างเนี้ย คนเฒ่าอะ พริกแต้เปาะพริกดอยมันนึ่งเต้าเดียวกั๋นนั่นน่ะ ใผก็ได้นะ เออ ออมซอมกั๋นเหีย อู้กั๋นดีๆ อี้เนาะ มันก็บ่ใจ้ภายใน ก็ลูกหลานแล้ว เนาะ อันเฮาก็ตึงอยู่ป้อเฮาแล้ว เขาก็อยู่ป้อเขา ก็ยังมายุ่งตับยุ่งไตเนี่ยหยังแถม แล้วแม่อุ๊ยม้อยบ่ยอม บ้านเดียวนี่ จะเอามาอู้กั๋นให้ได้ กลับไป ว่าบึดมาบึดไป คู มึงจะเอากั๋นแน่กับกูกั๋นเนี่ย เอา จะเอาปิ๊กก็ปิ๊ก เจ้าก็จะได้ไปวัดอยู่นะ บ่าเดี่ยวเนี่ยวัดเปิ้นก็มีงาน เวลาจะมาลกกูมาเข้างานก็บ่ได้เงิน บ่ได้เอาละ กลับไป วันนี้ใผใหญ่กั๋นเนี่ย บ่าเดี่ยวเนี่ยฮะ เอาอี้บ่ไป อุ๊ยก็ไปวัดเหียละอัน อี่ป้อก็ไปวัดเหีย โอ้ ไป โอ้ย กูจะมารอฟังกำสั่งไอ้พวกนี้ กูบ้าต๋ายแล้ว ไปอยู่บ้านสู แล้วก็ถ้าว่าเกิดเหตุทำกรรมนี่ แม่หลวงจะไล่ไปอยู่หมู่ 7 อ๋อ บ่ได้ว่า บ่ได้ว่า บ่ได้ไล่ใผสักคน แล้วนี่เนี่ย วันนี้นะ แม่หลวงนี่จะเสียจื้อกับคนผีบ้าอย่างนี้เนาะ เปิ้นบ่ได้ว่า แล้วก็แม่หลวงนี่ว่าจื้อๆ เนี่ยนะ แม่หลวงนี่นะ ใค่ลุงลังนะเฮ้ย ใผ แม่แก้วอะ โอ้ แต่งตั๋วตำรวจใส่คือโอ้ เข้าร้านเหล้าไปเลย เปิ้นรับแล้วเปิ้นจะกิ๋นเหล้าเข้าปาก ตุ๊ด ขวดแก้วเหล้าเข้าปาก เ ม่ญิงบ่ดายเน่อ เขาปัญญานะ เขาเป๋นป้อจายเนี่ยโดนขวดบุบหัวเน่อ จะปัญญาจะนั่นนะ โอ้ ขอเตื้อป้า โอ้ ขอเตื้อ กิ๋นนั่น ป้อเบี้ยว แล้วมันอาบน้ำด่าเปิ้น บ่หื้อกิ๋นเหล้าแล้วตั๋วไปกิ๋นกับเปิ้นเหีย เอาหมูย่างมาไปกิ๋นก็มีนะ ยกเหียคน โอ้ ป้อเบี้ยว บ้านนี้เมืองนี้อย่างอี้เลย ผีบ้าตึงเฮือนเลย ประเทศนี้ใค่หลอด เอาละ ถ้าบ่มีหยังจะไปวัดเน่อ เจ้า เจ้าก็จะไปวัดเหมือนกั๋นนะ เอาอะ มึงจ๋ำไว้เลยเฒ่า จี้หน้ากั๋นนะ มันด่าในใจ๋นะ โอ้ ไอ้เนี่ย หังก่อ แม่หลวงด่าในใจ๋ เอากระต๋าด่าเฮาทำเนี่ย โอ้ย อยู่ว่าเปิ้นด่าในใจ๋ ใจ๋ได้ตี้ไหน เอายัง ยัง ยัง ต่างคนต่างไป ไป ต่างคนต่างไป ใช่ เออ มันได้เรื่อง เป๋นเรื่องเป๋นราวแล้วเฮ้ย เอาหูนะ ใผเอากระต๋าด่าเฮาก็ฮู้นะ เอาหูด่าเฮาฮู้นะ เออ บ่เลิกก็เป๋นหยัง กำนี้มันหล่นมาหาแม่มึงนี่เลย เออ เฮ้ย อย่าเมือแล้วนี่ แห่มาหยังแฮ โอ้ อัน อันนี้แม่แห่ แม่เหมาแห่ โอ้ บ่าเดี่ยวนี้ว่านะ อี่ป้อก็บ่สบายนะ ไอ้ปาก็บ่ใค่สบาย บ่ฮู้ว่าเป๋นอะหยัง บ่าเดี่ยวนี้ว่าจะมาดูเมื่อดูหมอนี่อี้ เป๋นจะใด ขอสองคนบ่สบายเป๋นอะหยัง ก็บ่ฮู้นะ เหล้าถ้าจะล้ำก็ว่าอย่างใดก็บ่ฮู้ มันอยู่ๆ เนี่ย มันก็บ่ใค่กิ๋นข้าวกิ๋นน้ำ อยู่ในเหงาซุกตกอยู่อั้นน่ะ ได้ยินข่าวว่าบ้านปะปุ้นนี่มันบ่ถูกลงกั๋นปะจ๊ะ อันแต่ก่อนนะบ่ถูก บ่าเดี่ยวนี้ถูกกั๋นพ่องละ อ๋อ เป๋นบ่สบายว่านี่ เจ้า เป๋นบ่สบาย นี่เป๋นเมียเหรอ เป๋นเมียไอ้ปา เดี๋ยวก่อนเน่อ แม่แห่จะดูตังในหื้อผ่อว่ามันเป๋นหยัง บ่สบายจะใด ตังคู่ป้อมันก็เป๋นยะ ป้อก็เป๋น สองคนนะ เจ้า เป๋นตึงสองคนน่ะ เป๋นอาก๋านเหมือนกั๋นตวยนะ เป๋นเหงาๆ เป๋นบ่ใค่กิ๋นข้าวกิ๋นน้ำ บ่ใค่อู้หยังกับใผนี่ เป๋นคนบ่ม่วนใจ๋เนาะ เจ้า ก็คงจะอั้นน่ะ อันนี้ตังเหนือตังใต้ อันนี้ตังวันตกวันออก แจ่งใต้ เป๋นเฮือนไม้ เจ้า เฮือนไม้ แล้วก็แฝดสองหลัง มีลิ้นกึ่งก๋าง เจ้า เออ อันนี้มันคึดตกบ้านน่ะ ตก คึดตกอย่างใด คึดตกบ้านเน่อ สองคนนั่นถ้าบ่ถอนคึดนี่ต๋าย มันคึดอย่างใดบ่ฮู้ แต่ว่าหัวแล้วหว่างแล้วเตี้ยบ่ถูกกั๋นหั้นแหละ แบ่งเฮือนกั๋นคนเกิ่งอะ เออ เฮานั่งตังในผ่อเฮาหันมีสายเหล็ก อ๋อ ลวดหนาม ไอ้ปานะแกมันเอามาเขิงไว้ฮะ เหล็กเป๋นหนาม เออ เอาขวางเฮือนไว้ เจ้า แบ่งเกิ่งลูก อันเนี้ยมันคึดตกตั๋ว ต้องไปเอาออกอีกอะ ต้องไปถอนคึดออกเน่อ นี่ยายถอน ตุ๊เจ้าแปดต๋น โห ใจ๋ตุ๊เจ้าตวย ก็ต้องมีตุ๊เจ้าไปถอน ใส่ยอดหื้อเปิ้นน่ะมันเนาะ แปดต๋น สะตวงแปดอัน สะตวงยังแควนกะ แล้วก็ใส่ยอดแปดสี อ๋อ สะตวงไหนสี สี สี แล้วยอดตุ๊เจ้ามีบ่ ก็ต้องมีก้า ปัจจัยอะ นิมนต์เปิ้นมา บ่มี บ่ใจ้ สตางค์ก็บ่ใค่มีอะ อีน้องนี่มันจะได้บ่จ้าง เออ สตางค์ ก็บ่มีอะ ถ้าว่านี่นะ บ่ทำนี่ 7 วัน มีก๋านต๋าย 7 วัน 7 วันต่ออะ แต่กับเหงานะ มาเป๋นความเงินบ่มีเนี่ย จากนี้ไปต้องไปทำแล้ว โอ้ สะตวงแปดอัน พระสงฆ์แปดรูป อันล้ำเหลือเนี่ยเจ้า อันขอยืมตังค์สักปันเด้ออันก่อ โอ้ แม่หมอบ่ใจ้เอาเงินเหรอ บ่ใจ้ จะยืมเอาไปตี้จะไปถอนกับตุ๊เจ้าเนี่ย บ่มี แม่หมอบ่ใจ้ฮับจ้างดูหมอ คนมาเปิ้งมาอิงดูหื้อบ่ได้ บ่มีสักบาท บ่ใจ้ เจ้าจะขอยืมอี่แม่นะ ไปยอดใส่ยอดสางบ่ บ่มีสักบาทอะ เอ้ย ใผก็ได้ แต่ไปใหญ่ๆ อันสะตวงตะอ้าเนาะ สะตวงมีสางมีหยังอะเนาะ ก็มีปัจจัยอะ เออ ใส่ซองเปิ้นทำบุญน่ะ ก็มีบุญไปเนี่ยยา ถ้าบ่ถอน 7 วันต๋ายละไอ้สองคนเนี่ย โอ้ อันหื้อได้ไปเปิ้งอุ๊ยแหมละ อุ๊ยหมวย ไปละ กระจายเมือ ไปบอกคือปี้น้องตัง เจ้า เจ้า ขอบคุณมากๆ นะเจ้า ขอบคุณมาจ้วยกั๋น หื้ออั้นจะต๋ายตึงสองเนี่ยเนาะ โอ้ ต๋ายหมดละ บ่เหลือ ปี้น้องนี่มันคนเนาะ โห ตึงเจ้าตวย ก็อยู่หั้นนี่ โอ้ อันจะไปยืมอุ๊ยก่อน ไปถอนเอาเหล็กหนามออกเห็นนั่นน่ะ ไปเขิงอย่างก๋างเฮือน แต่เอาคนเดียวบ่ได้ ก็บ่ต้องตุ๊เจ้าอะ โอ้ เตะคนเดียวคันฮ้ายอะ ต๋ายกำตี้เลยอะ เออ โอ้ อัน ขอบคุณนักๆ นะเจ้า เจ้าจะไปบ้านอุ้ยมอยก่อน มาขอยืมตังค์ โผดไปหุ่นดากัวหื้อจ้วยเนาะ โอ้ แล้วขันตังค์ ก็มาเอาอี้อะ โอ้ เปิ้นมาเอาเงินก้าถามเปิ้นเอาขันตังค์โลด เต้าใด 70 เออ ไปก่อนเนาะ ไปก่อน โอ้ นะ ได้ตี้อุ้ยมอยมาก่อน จะมาหื้อเนาะ สวยแต๊ เจาะเลาะมาคนแรกแต๊ๆ แปะกูเหีย มันได้อะ วันนี้ โอ้ ถ้าได้ตี้อุ้ยจะเอามาหื้อ ได้สักตั๋วแต๊ๆ โอ้ อย่ามาโชยโฮะ ไปเหีย ไปแล้วเน่อ ไปแล้วเน่อ นี่ นี่ แม่หลวง แม่หลวงเจ้า เจ้า อ๋อ ใผหา เจ้านะ อ๋อ สร้อยกา บ่าเดี่ยวนี้ถ้าจะมาขอเปิ้ง มาขอปรึกษาตวยเนี่ย เดี๋ยวนี้เนี่ย บ่ใจ้มาผิดกั๋นเนาะ เออ เนี่ย บ่าเดี่ยวอี่ป้อกับไอ้ปานะ เออ ดีมาแล้วเน่อ เออ แล้วก็อันตุ๊เจ้าเปิ้นสอนแก ตี้ไปวัดไปวาหั้นนะ อันแม่หลวง ตุ๊เจ้าเปิ้นสอน ดีใจ๋ตวยเนาะ แล้วบ่าเดี่ยวมากับใจ๋หาหมอกอะ อะหยังหาหมอก บ่สบาย บ่ใค่กิ๋นข้าวกิ๋นน้ำอะหยังเนี่ย บ่าเดี่ยวเนี่ย ตึงสองคนว่ะ กิ๋นเหล้ากั๋นอยู่ก่อ เหล้าก็บ่ใค่กิ๋นเต้าใดแล้วแน่ ถ้าอัน เอาไปกวดหมอหรือยัง เออ เนี่ย ไปถามเมื่อถามหมอ แล้วก็ทีนี้เปิ้นบอกว่า ตกขึดก๋างเฮือน อี่หลอ ตี้เอาเหล็กเอาหยังไปเขิงก๋างเฮือน แบ่งเฮือน คนบ่ต๋ายแบ่งกั๋น อะหยังมุนะ เออ เปิ้นหื้อถอน เอาตุ๊เจ้ามาแปดต๋น อี่หลอ เอาแป๋งสะตวงแป๋งหยังถอน แล้วมันกับกับสตางค์บ่มี อะหยัง บ่าเดี่ยวเนี่ย ถอนหยังตุ๊เจ้าตึงแปดต๋นก่อปี้สร้อย บ่ฮู้นะ เปิ้นบอกมาอย่างอั้นน่ะ อันเฮาก็เลยว่า เปิ้นมาตักมา เฮาก็จะถอนอย่างอั้น ก็ดีก่ะ ถ้าเกิดได้อย่างอั้นก็ดี แล้วสตางค์บ่มี ได้ลวดขอยืมแม่หลวงนี่แน่ เนาะ อัน ยืม ก็บ่เป๋นหยัง ถ้าหากว่าตังบ้านบ่มีปัญหากั๋น บ่ผิดบ่เถียงกั๋น อยู่กั๋นดี ตึงป้อเบี้ยว ตึงไอ้ปาปี้สร้อยเขานี่เนาะ แล้วแม่อุ๊ยมอยลอ เปิ้นว่าใด อุ๊ยมอยก็บ่ว่าหยังใหญ่ เปิ้นก็อยู่หางเปิ้นหั้นนะ บ่ได้ไปถามเปิ้นเตื้อ ว่าถ้าเปิ้นอู้แล้ว อันเฮาไปอู้เปิ้นฟังแล้วเปิ้นจะเดือดร้อนหมอเอ๊ะ แล้วบ่าเดี่ยวนี้ ระหว่างไอ้ปากับอันป้อเบี้ยวเนาะ เออ เปิ้นก็ดีมาแล้ว เอ๊ะ ถ้าเปิ้นอู้ดีกับเฮา เฮาก็อู้ดีตวยนะ เฮาก็บ่ใจ้ใจ๋ฮ้ายนะเนาะ เจ้า เออ เปิ้นอู้ดีตวย เฮาก็อู้ดี เดี๋ยวนี้ก็อู้กั๋นหลงส่งกั๋น เรื่องตึงหมดนะ มันเกิดขึ้นกับเหล้านั่นน่ะ เออ แม่นนะ แม่นนะ เหล้าปาไป ถ้าว่าบ่มีเหล้าเหีย มันก็บ่ผิดบ่เถียงกั๋น นะ บ่าเดี่ยวนี้เขาก็เป๋นคนดีแล้ว เอามาเป๋นกะแงบกะแงบ ก็เป๋นดีดูหมอเอ๊ะ ปี้สร้อยจะเซาะสตางค์เอ๊ะเนาะ เจ้า ไปทำบุญ เจ้า ก็เป๋นหยัง ในเมื่อมันปรองดองกั๋นได้ก็ แม่หลวงจะฮับออกหื้ออ่ะ เนี่ย เรื่องเนี้ย เจ้า ขอบคุณนักๆ นะเจ้า จะลวดขออัน ก็เจ้าไว้ใส่ต๋นร้อยก็ปอนะ มันแปดต๋นกั๋นเนี่ย เจ้า เนาะ แล้วจะกู้ลอขอแม่แก้วเขาเนี่ย ไปจ้วยดาครอบดาครัวกำเอ๊ะเนาะ แป๋งสะตวงสะเติงเอ๊ะอะ ก็ได้ก่ะ คนเฒ่าบ้านเฮาตึงหลายลอ เจ้า อันเนี้ย เออ แม่หลวงประกาศเสียงนำสายกำเนาะ ไปจ้วยกำเอ๊ะเนาะ เป๋นหยัง เดี๋ยวแม่แก้วเปิ้นตึงจัดก๋านหื้อ บ่ต้องประกาศแล้ว แม่แก้วเปิ้นตึงไปบอกหื้อผู้ใหญ่บ้านน่ะ ถ้าหลายลำก็บ่มีหยังเลี้ยงเปิ้นน่ะเหมาะเอ๊ะ บ่เป๋นหยัง บ่เป๋นหยัง ก็เดี๋ยวจะแป๋งขนมเส้นเอา โอ้ อันนั้นมัน ปี้สร้อยแป๋งน้ำมันเน่อ เดี๋ยวจะเอาจิ๊นไปหื้อ ขนมเส้นก็จะซื้อไป อ๋อ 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 เอ๊ะก่ะ เจ้า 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 แป๋งน้ำกั๋นบ้าน เป๋นเจ้าภาพเอ๊ะเนาะ เจ้า ได้ฮับเป๋นเจ้าภาพหมด โอ้ ขอบคุณนักๆ นะเจ้า ขอบุญก้ำบุญจูแม่หลวงเน่อ ขอหื้อมันอยู่กั๋นม่วนๆ เต๊อะ บ่เป๋นหยัง เจ้า แม่หลวงก็ฮ้อนหูตึงวันนี้นะ ก็เดี๋ยวก็ป้อเบี้ยว เดี๋ยวก็ไอ้ปา เดี๋ยวก็อุ๊ยมอย โอ้ ตึงบ่ม่วน มันตึงนักแก่ ถ้าบ่ใจ้เจ้านี่ค่ะ ถ้าจะละกั๋นเมินนะเอ๊ะเนาะ นะ อดเอาเต๊อะ ไหนๆ มันก็ไหนๆ แล้วเนาะ เอามาจ้างว่าละกั๋นก็ตึงละบ่ แม่หลวง วันพูกแล้วเนาะ วันพูกแล้วกา เพราะว่าจะหาบ่ได้รอดเขาจะต๋าย มึงแหมคนน่ะจะต๋ายว่ะ เนาะ ไปดูเมื่อดูหมอตี้ไหน เออ แม่หยังก็แม่แห อ๋อ แม่แห เจ้า ยังบ่ไปหาตุ๊เจ้าหั้น ไปถามเปิ้น ก็บ่ฮู้นะ เขาว่าแม่แหดูแม่น เจ้าก็เลยไปตี้หั้น แอบบ่ฮู้ไปเปิ้น บ่เป๋นหยัง ในเมื่อเปิ้นตักมา เฮาก็เยียะเหีย เจ้า มันจะได้สบายใจ๋เหมือนกั๋นตึงสองฝ่ายเนาะ ขอบคุณนะเน่อ แอนจะไปเซาะครัวอย่างอื่นตวยเน่อ เจ้า เจ้า ก็ได้ เจ้า เฮือนแม่แก้วไปไล่บอกเปิ้นเนาะ เฮาบ่ประกาศแล้ว เจ้า แม่แก้วเปิ้นตึงเก่ง ขอบคุณนะ เรื่องเนี้ย แม่หลวงเฮาใจ๋บุญแต๊ๆ ขอบุญก้ำบุญจูเน่อ เจ้า เจ้า ขอบคุณเจ้านักอะ ากเทกั๋นแล้วนู่นนี่ เออ เป๋นใด หายดีบ่เพี้ยน อย่างนี้กะ โอ้ ว่ากูนี่ใค่ต๋ายละ สุวัดบะบะไป ก็อู้ดี เนี่ย แล้วนะ เปิ้นตึงว่านะ อะหยังคนเฮาถ้าห่างวัดห่างวาเนาะ เออ หนีจากพระธรรมกำสอนขององค์สมเด็จสัมมาสัมพุทธเจ้า มันตึงผิดกั๋นเถียงกั๋น มันตึงเหมือนกบในกะลาบัวใต้ ก็ยังข้าเนี่ยนี่ ไปวัดน่ะ โอ้ ต้านพระครูสอน โอ้ ละเหียเน่อกิเลสตังปวง อยากได้ อยากมี อยากเป๋น จะไปนะ เฒ่าแล้ว แล้วเอาอยู่ก่อ รอวันต๋าย ยังต๋ายวันใด ลูกหลานก็จะหามไป สิละร่างก๋าย ก็ถ้าอย่างเก่าอย่างหลังเขามาหาม เขาจะลากคอไปแล้ว บัดเดี๋ยวเพี้ยนนี่ก็หายละ โอ้ย ก็จะไปลวนกับอันนั้นเหมือนกับเพี้ยนอย่างใด ใผแก้แล้วใผนี่นี่ ก็ข้ายังแก้เหลือ ข้าลดตั๋วมาเป๋นเพี้ยน โอ้ จะไปว่า ยังบ่เอาเพี้ยนเตี้ยนี่ กะ อายละอ่อนเขา เออ มา อุ๊ย อุ๊ย อี่ป้อ มากิ๋นข้าวตวยกั๋นเจ้า มา มา โอ้ วันนี้ แก๋งอะหยังวะ ลาบจิ๊น ลาบจิ๊น คั่วหื้ออุ้ย โอ้ คั่วก็มีเจ้า ลาบมีกะจิ๊นวะ ผักก็มี ก็อี่ป้อก็เอามันมาตันไป บัดเดี๋ยวนี้ถอนคดถอนจาเหียแล้วเนาะ เจ้า ก็ตึงบ่เป๋นอะหยังเอาอี้นะ บัดเดี๋ยวกิ๋นข้าวลำ บัดเดี๋ยวนี้เฮือนหลังนี้นะจะขายเขียวเนาะ อะหยังอี่ป้อ เฮือนจะขายเขียว เอาเฮือนไปจ๋ำนำ บัดเดี๋ยวนี้ ปอปอ ต้องปากั๋นไปขอบคุณแม่หลวงจ๋ำปา โอ้ แต่ลูก เปิ้นเป๋นศรัทธาถอนคด เฮ้อ ถอนทั้งจ๋ำปา เปิ้นมีโครงก๋าน บัดเดี๋ยวนี้เฮามีงานทำแล้ว ไปเยียะก๋านบ้านแม่หลวง เออ โครงก๋านป้อลูกตังอำเภอ เปิ้นมาแป๋งอะหยังฮู้นะ แป๋งดอกแป๋งอะหยังฮู้นะ เออ เออ ต๋ำน้ำพริก เออ ต๋ำน้ำพริกก็มี เออ อุ้ยก็จะไป เออ อุ้ยก็จะไปห่อใส่ถุง เนาะ ไปต๋ำเต๊อะ อี่ป้อจะไปคนจิม อุ้ยจะไปงัด ใส่ เออ เป๋นคนคั่วพริกอะ โอ้ บ่ได้ไง เออ เนี่ยเน่อลูกหลานตังหลาย คนเฮานะ เวลาเปิ้นอู้หยังหื้อฟัง จะไปวิโต จะไปโขด จะไปเกลียด ความโขดนี่มันตึงบ่ดี อ๋อเหรอ อาจจะ โอ้ อ๋อเหรอ อันเนี้ย นั่น ปี้น้องบ้านเฮาตังหลายแหละ นั่น ฟังเนาะ นั่น อันนี้แม่แก้ว เอ้า สารวัตรบ่หลวง ไอ้มัน แม่หลวงกำไว้น่ะ จ๋ำปา นั่น ขอแสดงความยินดี นั่น กับครอบครัวของนายปา นั่น นางซ้อย นั่น นายเบี้ยว โอ้ อยู่ดีมีสุขแล้ว เพราะพระครูต้านสอน พระครูโสภณบุญญพรเนาะ จะไปประกาศอย่างเงี้ยเหรอ ไป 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 สวัสดี ละครกำเมืองของคณะสายธาราเรื่องคู่อารินะเจ้า วันนี้ 1 ชั่วโมงก็ได้หมดเวลาลงให้แล้วนะเจ้า ทางวิทยุล้านนา CM 77 ขอหื้อปี้น้องติดต๋ามฮับฟังแถมใหม่วันติ๊ดหน้า เวลา 11 โมงเมื่อวัน เถิงเตี้ยงวันนะเจ้า แล้วหมู่เฮาจาวคณะสายธารากู้คน ขอขอบคุณบริษัทนิ่มซื่อเสงลิสซิ่ง ผู้สนับสนุนรายก๋านไว้ ณ ตี้นี้ตวยนะเจ้า ขอบคุณเจ้า ใกล้ไกลปี้น้อง ฮ่วมฮ้องทำนองประสาน ขับขานเรื่องราวล้ำค่า เมินนาน ล้านนา งามน้ำใจ๋ใสเย็น เป๋นธารเป๋นสาย รินหลั่งไหล สายใยใกล้ไกลปี้น้อง มาฮ่วมฮ้องทำนองสืบสาน ฮีตก๋านต๋ำนานล้ำค่า เมิน